అందరికీ దీపావళి శుభాకాంక్షలు. దీపావళి పండుగ అంటే ఎంత సందడో అంత భద్రత కూడా అవసరం. ఇక పండుగ రోజు పొద్దున్న లేవగానే మనము అందరు చేసే పని ఇంకా ముగ్గులు వేసుకోవడము, చాలా కలర్స్ తోటి. మేమైతే చిన్న కొంచెం ఆవు పెండ కలిపేసి వాటర్ చల్లేసుకొని ఇలా ముగ్గు వేసుకున్నామంటే సాయంత్రము భోగి రోజు ఇలా చిన్నగా దీపాలు పెట్టేసుకొని తెల్లవారు కూడా మళ్ళీ పండుగ రోజు కూడా చాలా భద్రత పాటించుకుంటూ మనం ఒక దగ్గర కూర్చొని జ్యోతులు వెలిగించుకోవాలి. ఇలా శుభ్రంగా దీపంతులు కడిగేసి ఇంకా కొంచెం కుంకుమ బొట్టు పెట్టాలి. 2 వత్తులు ఒక వత్తిలాగా చేసేసుకొని ఆయిల్ పోసేసి ముట్టించినామంటే ఒక దాంట్లో పెట్టేసుకొని మనము ఎక్కడైతే పెడతామో దీపాలు అక్కడి వరకు తీసుకెళ్ళి ఒక్కొక్కటి జాగ్రత్తగా పెట్టుకోవాలి. ఇంకా ఇలా ఎన్ని పండుగలు వచ్చినా కానీ ముందైతే పితృదేవతలను తలుసుకోవాలి అని అంటారు. వాళ్ళను ముందు తలుసుకున్న తర్వాతనే మనము పండుగలు కానీ ఫంక్షన్లు కానీ ఏదైనా చేసుకోవడము. ఇలా మనం ఎన్ని జ్యోతులు వెలిగించినా కానీ ఇంటి చుట్టూ ఎన్ని జ్యోతులు పెట్టుకున్నా కానీ ఒక్క జ్యోతిని అయితే తప్పనిసరి దక్షిణం వైపు గోడ మీద పెట్టాలి అని అంటారు. ఇంక ఇది పెద్దవాళ్ళు చెప్పిన మాట. పెద్దలు తప్పనిసరి ఇలా పెట్టాలి అని అంటూ ఉన్నారు కాబట్టి మనము వాళ్ళు చెప్పినదైనా కొంచెం పాటించుకుంటూ ఎన్ని జ్యోతులు పెట్టుకున్నా కానీ ఒక జ్యోతిని అయితే పితృదేవతలకు మనము దక్షిణం వైపు గోడ మీద పెడితే ఇంకా వాళ్ళకు కాగడ వెలుతురు పట్టినట్టు అని అంటూ ఉన్నారు. ఇంకా వీలున్న వాళ్ళైతే తప్పనిసరి ఇలా చేసుకోవడం అయితే చాలా మంచి జరుగుతుంది. మనము ఇంతకుముందు వీడియోస్ కార్తీక మాసంలో ఇంకా కొన్ని పూజలు అయితే చూసాము. ఇంకా ఈసారి కూడా ఈ నెల కార్తీక మాసం మొత్తంలో అప్పుడొక పూజ అయితే చూసేద్దాము. ఈరోజు అయితే మనము దక్షిణం వైపు గోడ మీద ఒక దీపం అయితే పెట్టాలి ఇలా అనే దాని గురించి అయితే చెప్పుకున్నాము. మనము పాటించుకుంటూ పెద్దవాళ్ళు చెప్పింది చేసుకుంటూ మనకు వీలైనంత వరకు తెలిసినవి తెలియనివి తెలుసుకుంటూ ఇంకా మన ఓపికను బట్టి మన ఇంట్లో ఉన్నదాన్ని బట్టి కొన్ని పూజలు చేసుకోవడం వల్ల అందరికీ మంచి జరుగుతుంది. దీపావళి పండుగ అప్పుడు, సంక్రాంతి పండుగ అప్పుడు చాలా జాగ్రత్తలు పాటించుకుంటూ నిదానంగా పనులు చేసుకో.